హాయ్ ఫ్రెండ్స్ మీరు ఇక్కడ చూసినట్లయితే నా మొబైల్ స్క్రీన్ పైన వర్షం పడినట్లుగా లైవ్ వాల్పేపర్ కనపడుతుంది కదా. సో ఈ విధంగా మీరు మీ మొబైల్లో కూడా సెట్ చేసుకోవాలంటే దానికోసం ఒక అప్లికేషన్ చెప్తాను. ఆ అప్లికేషన్ని మీరు డౌన్లోడ్ చేసుకున్నట్లయితే మీరు కూడా మీ మొబైల్లో ఈ విధంగా వర్షం పడినట్లు మీ మొబైల్ స్క్రీన్ పైన పెట్టుకోవచ్చు. సో దానికోసం మీరు ప్లేస్టోర్కి వెళ్ళేసి ఇక్కడ రైన్ వాల్పేపర్ అని సెర్చ్ చేసినట్లయితే మీకు ఇలాంటి అప్లికేషన్ ఒకటి వస్తుంది. ఒకవేళ మీకు ఈ అప్లికేషన్ ప్లేస్టోర్లో దొరకకపోతే నేను లింక్ కింద డిస్క్రిప్షన్లో ఇస్తాను. ఆ లింక్ని ఓపెన్ చేసి ఈ యాప్ని మీరు డౌన్లోడ్ చేసుకోండి. డౌన్లోడ్ చేసుకున్న తర్వాత దీన్ని ఓపెన్ చేయండి. సో ఓపెన్ చేయగానే మీకు ఇక్కడ చాలా రకాలైన యాప్స్ కనపడతాయి. సో ఇక్కడ చూసినట్లయితే మనకు సెట్ యాజ్ వాల్పేపర్ అండ్ సెట్టింగ్స్ ఉన్నాయి కదా. ఈ సెట్టింగ్స్లోకి వెళ్ళేసి మీరు ఇక్కడ మనకు చాలా రకాల సెట్టింగ్స్ ఉన్నాయి. సో ఇవన్నీ మనకు అవసరం లేదు. సో జస్ట్ మనం ఇక్కడ బ్యాక్గ్రౌండ్ అనేది మనం నచ్చినట్లు సెట్ చేసుకోవచ్చు. సో ఇక్కడ బ్యాక్గ్రౌండ్ అనేసి ఉంది కదా, ఈ బ్యాక్గ్రౌండ్ క్లిక్ చేసి ఇక్కడ మనకు నచ్చిన బ్యాక్గ్రౌండ్ని సెలెక్ట్ చేసుకోవచ్చు. సో ఒకవేళ మీకు ఈ వాల్పేపర్స్ నచ్చకపోతే ఇక్కడ పైన ఓన్ ఫోటో అనేసి ఉంది కదా, దీన్ని క్లిక్ చేస్తే మీ ఫోటో కానీ ఇంకా ఏమైనా బ్యాక్గ్రౌండ్స్ ఉంటాయి కదా అలాంటివి ఇక్కడ మీరు సెట్ చేసుకోవచ్చు. సో ఇక్కడ కిందికి వచ్చినట్లయితే మనకు రెయిన్ అనేసి ఆప్షన్ ఉంది. ఈ రెయిన్ ఆప్షన్ని ఇక్కడ మీరు రెయిన్ డ్రాప్ని పెంచుకోవచ్చు. ఇక్కడ తర్వాత రెయిన్ సైజ్ని పెంచుకోవచ్చు. తర్వాత ఇక్కడ ఎంత స్పీడ్గా కావాలంటే అంత స్పీడ్గా మీరు ఇక్కడ సెట్ చేసుకోవచ్చు. సో ఈ విధంగా మీరు సెట్ చేసుకున్న తర్వాత బ్యాక్ వచ్చేసి ఇక్కడ సెట్ యాజ్ వాల్పేపర్ ఉంది కదా, దీన్ని క్లిక్ చేయండి. క్లిక్ చేసిన తర్వాత మీకు ఈ విధంగా మీరు సెట్ చేసుకున్న విధంగా మీకు వాల్పేపర్ అనేది కనపడుతుంది. ఇక్కడ జస్ట్ మీరు సెట్ యాజ్ వాల్పేపర్ని క్లిక్ చేసిన తర్వాత మీకు మీ వాల్పేపర్ అనేది సెట్ అయిపోతుంది. చూసారా, ఈ విధంగా మీకు మీ మొబైల్లో సెట్ అయిపోతుంది. సో ఇక్కడ చూడండి, మీరు ఇక్కడ స్క్రీన్ మీద ట్యాప్ చేస్తుంటే ఇక్కడ చూడండి మన మొబైల్లో నిజంగానే వాటర్ అనేది పడినట్లు కనిపిస్తుంది కదా. సో ఈ విధంగా మీరు సెట్ చేసుకోండి. సో ఫ్రెండ్స్, నా ఈ వీడియో నచ్చితే లైక్ చేయండి. ఈ వీడియోని మీరు మీ ఫేస్బుక్ ద్వారా, వాట్సాప్ ద్వారా మీ ఫ్రెండ్స్కి షేర్ చేయండి. మీరు నా ఛానల్ని ఫస్ట్ టైం చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.